ขอโอกาสหมู่คณะพระสงฆ์ด้วยความเคารพเด้อ เจริญพร พ่อออกแม่ออกเฮาผู้ผู้คน เอามือลงนั่งสบายสบายเนาะ โอ้ คนรวยเด้ จั่งได้อยู่ศาลาไม้หลังงามนะ หาสิบ่มีแล้วเด้ สิเบิดแล้วเด้ ศาลาไม้ มีอยู่บ่อนโน่นโน่นโน่นหลังหนึ่ง ศาลาไม้ บ้านโนนจิก วัดในบ้าน เพิ่นก็ยังรักษาไว้อยู่ ศาลาไม้ ม่วนอื่นแล้ว ไปเป็นเหล็ก เป็นปูน เป็นนั่น เป็นนี่ ไปเบิด เสาก็บ่แม่นสิเสาไม้จิก เพิ่นว่าแม่ออก พ่อออก บ่มีผู้เฒ่าแฮง คือสิบ่ได้ถากนำเพิ่นดอกเนาะ แต่กี้เนาะ ใส่ขวนถากเอาพุ้นแหล้ว จั่งสิได้เสา เครื่องไม้ เครื่องมือ เครื่องจักร มันก็บ่ทันสมัยคือแต่กี้นะ เลี้ยวรถเข้ามา มาถืกงานอยู่บ่ เห็นไฟแสงสีหลายๆ ของส่วนมากไปเทศน์หม่องหั้นหม่องนี้ก็งุ่มซาวไปเด้ แม่ออก บ่ค่อยได้ประดับไฟ รู้สึกตื่นเต้นนั่นล่ะ มาเห็นไฟ มันบ่ม่วนคือฟังหมอลำเด้อล่ะ แม่ออก สิฟังเป็นเยาวเทศน์ เทศน์นี่ก็เว้าสู่กันฟังนั่นล่ะ แต่ว่ามันเป็นศัพท์ทางพระนั่นนะ แม่ออก เคยไปเทศน์งานเฉลิมฉลองพระบรมสารีริกธาตุ อ้าย ขึ้นธรรมาสน์แล้วก็ เขาอาราธนาธรรมแล้วก็ ตั้งนะโมนอบน้อมเด้ ถ้าบ่มีนะโมแล้วไปยากเด้ แม่ออก ต้องขอนอบน้อมเข้าหาพระรัตนตรัยซะก่อนเด้ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ น้อมเข้าไปหาพระพุทธ พระธรรม พระสงฆ์นะ ก่อนสิไปเริ่ม แม่ออกทางหลังธรรมาสน์แล้วคุยกันอยู่ว่าเซา คุยกันอยู่ว่าเซา แล้วก็เอียงหูฟังอยู่ บ่ได้เทศน์อยู่ในศาลาหรอก เทศน์อยู่สนามกลางแจ้งนั่นนะ ห่วย แม่ออกผู้หนึ่ง ลาวก็เลยบอกกัน อย่าคุยกัน เพิ่นเทศน์เอาเด้นั่น ลาวว่าซั่น แม่ออกผู้นั้นเพิ่นว่า เทศน์จั่งใด เพิ่นคือบ่มีหนังสือมาอ่าน ลาวว่า คือบ่มีปึ้งเนาะ โบราณเพิ่นคือบ่มีปึ้งขึ้นมาอ่าน เพิ่นบ่ทันได้เทศน์เด้นั่น เพิ่นเว้าซื่อๆ ตั๊วนะ ลาวบ่ฮู้จักว่าเฮาเทศน์ ส่ำกันกับประเพณีฟังเทศน์เมือง สปป ลาว คือกันเด้ ถ้าบ่มีปึ้งขึ้นมาอ่านนำ เขาบ่ฟังเด้ เขาว่าเว้าซื่อๆ ปัดก้นย่างหนีไวๆ โลดนั่นน่ะ โอ้ย สิไปฟังอีหยัง เพิ่นเว้าซื่อๆ เทศน์มันก็ต้องมีปึ้งขึ้นมาอ่านเพิ่นตั๊ว ประเพณีเขาเป็นจั่งซั้นนะ เฮาแต่ก่อนนี่ก็เทศน์นะ ก่อนสิได้เข้ามาอยู่นำครูนำอาจารย์สายการประพฤติปฏิบัติ ก็อยู่บ้านเกิดพุ้นพรรษาหนึ่งคือกันแหละ แห่งกุฏิหอแจกบักใหญ่ บ้านโนนนาโนนแม่ออก ห้องเป็นห้องเป็นห้อง ปีใดพระหลายก็อยู่ห้องละสองรูปสามรูปไป ห้องมันใหญ่ เพิ่นก็ให้เทศน์นาง 12 นางแต่งอ่อน ปฐมสมโพธินี่ล่ะ เพิ่นก็แบ่งผูกหนังสือให้ผู้ละสองแผ่น ใบลานเทศน์ซ้อมอยู่หั่น แม่ออกก็มาฟังคู่คืนนั่นเด้ล่ะ ยามพรรษานะ มื้อใดฝนตก หากะละมังมาต้งแมงเม่าพร้อมพุ้นนะ เอาไปคั่ว พระผู้บ่าวมารวมกันอยู่ห้องใดที่มันตรงกับหม่องแม่ออกฟังเทศน์นั่นแหละ จ่อฮูไว้ ส่องเบิ่งแม่ออกสาวมาฟังเทศน์ ประเพณีเฮาเป็นจั่งซั้นนะ ถามว่าดีบ่ ดีอยู่เด้ล่ะ ถึงส่ำนั้น ฮู้ส่ำนั้น เขาก็บ่ได้ไปเบียดเบียนผู้นั้นผู้นี้นั่นนะ ยังอยู่ในครองในเหตุ เพิ่นบอกเพิ่นสอน เพิ่นก็บ่ได้บอกสอนคนไปลักไปขโมย สอนให้เกรงกลัวบาปอกุศลทั้งหลายทั้งปวงคือกันน่ะนะ พระเจ้าพระสงฆ์ โอ้ บ้านโนนนาโนนแต่กี้มันเป็นสนามสอบ สนามหลวง นักธรรมตรีธรรมโทตั๊ว บ่แม่นน้อยๆ เด้ อดีตผ่านมา พระเณรถึงเวลาสอบสนามหลวงมาปู๊น ตะพุ้นก็สำโรงโนนคูนพุ้นละมา ตังพี้ก็ยาวไปฮอดบ้านท่าลาด ห้วยขะยุงพุ้นละมาสอบ แม่ออกก็สนุก เอาบุญน่ะนะ จองเป็นผู้กับให้ไปจังหันจังเพล ข้าวปลาอาหาร พระสงฆ์องค์เณรเฮานี่ เฮาอยู่ได้ย้อนศรัทธาญาติโยมทั้งหลายนะ บ่ได้ว่าสิขี่รถมาคือแต่เดียวนี่หรอก ย่างมานะ อาตมามาอยู่บ้านโนนจิกใหม่ๆ เที่ยววัดกอน้อยนะ วัดอรัญญวาสีนะ ย่างลัดท่งเด้แม่ออก ย่างขึ้นมาหม่องบ้านท่าหลวงก็ลัดท่งไปเลย ย่าง เจ็บป่วยมาก็ย่างลัดท่งไปขึ้นรถเมล์เฒ่าอยู่หน้าไฟฟ้าฝ่ายผลิต แถวบ้านหนองโกพุ้นเด้ บ่ได้มีรถขี่จั่งซี้ดอก สมัยมันเป็นแบบนั้น ถามว่ามันดีบ่ ดีเด้ มันได้ความอดทนอดกลั้น ได้สู้นะ ได้เบิ่งใจเจ้าของนั่นนะ คู่มื้อนี้คนเฮานี่ ลงจากเฮือนก็ป้ายขึ้นรถโลดเด้ แม่นบ่แม่ออก แต่ก่อนนี่ว่าแต่แม่ใช้ไปเก็บผักอยู่นานี่ แล่นหูหลูไปโลดนะ เปล่า คู่มื้อนี้คนไปนา ถ้ารถบ่ว่างมันสิไปได้ บวชก็อยู่นำครูนำอาจารย์ด้วยกัน ว่าแต่ขออนุญาตเพิ่น เพิ่นอนุญาตให้ไปแล้วนี่ โอ้ย เจ็บบริขาร เข้าใส่ถุงบาตรถุงหยัง พายบาตรขึ้นไหล่ ไปโลดอะ บ่ได้ว่าสิมีรถผู้นั้นมาฮับ ผู้นี้มาใส่เด้ ไป ก็แต่ขอแต่เพิ่นอนุญาตให้เฮาเท่านั้นนะ ก็ดีจั่งหนึ่ง บ่เป็นภาระเนาะ จั่งว่าเจ้าอาวาสเพิ่นรักษาการเจ้าอาวาสเนาะ อาจารย์ยอด ชื่ออาจารย์ยอดเด้เนาะ เพิ่นไปนิมนต์นะ นิมนต์มาเทศน์งานผ้าป่าเพิ่นว่า เมื่อคืนนี่เห็นเขาโพสต์ลงในเฟซ คือมีหมอลำเนาะ ว่าเห็นฮ้านหมอลำอยู่ในเฟซเขา สิไปเทศน์แข่งหมอลำ มันสิสู้เขาได้บ่ เพิ่นคือว่าเพิ่นสิปฏิบัติธรรม ว่า ก็เลยสอบถามเขา หมอลำเขาลำแล้วเมื่อคืนนี้ มื้ออื่นบ่มีดอกมื้อเทศน์ ว่าซั่น หายใจฮอดปอดจักหน่อย มันได้รับปากเพิ่นไว้แล้วนะ แต่ก่อนก็เคยมาเทศน์งานศพ อยู่เมรุทางทิศตะวันออก หลายปีก่อนหน้านี้นะ ก็บ่ได้ขึ้นมาเทิงศาลานี่หรอก ออกจากเทศน์จบแล้วกลับวัด วัดขอหวางซะเนาะ มันบ่ปากเว้าง่าย แต่สิเอิ้นชื่อถืกตามทะเบียนเพิ่นนั่นก็บ่ได้เว้าดู๋ บ่ได้อ่านบ่อย มันก็สิขัดๆ ของๆ คาๆ ก็เลยว่า เอิ้นวัดขอหวาง โอ้ เป็นวัดเก่าแก่คู่บ้านคู่เมือง ตำบลคูเมืองพุ้นเด้ ก่อนสิมาเนี่ย ก่อนสิล่นออกจากในเมืองมาเฮ็ดบ้านคูเมือง ก่อนสิอันนี้ เป็นประตูแห่งการศึกษา มีพระสืบกันมา จนมาถึงยุคปัจจุบัน ก็ยังได้ทรงสถานะรักษาเสนาสนะวัตถุถาวรทั้งหลายในวัด คู่มื้อนี้ก็ยุคของพระรุ่นใหม่เพิ่นบริหาร แต่ก่อนเดี๋ยวเขามากกไม้ต้นพร้าวต้นนั่นต้นนี่ คู่มื้อนี้เขามาคือวัดในเมืองเนี่ย บาดนี้ เดี๋ยวไป โอ้ย โบสถ์ก็สีขาวงาม บ่งบอกถึงความบริสุทธิ์ผุดผ่องในจิตในใจเด้ ออกตนญาติโยมเนาะ ซึ่งจั่งว่าได้เห็นกับพ่อใหญ่บ้าน พ่อใหญ่บ้านทูล เคยคุ้นเคยกันแต่สมัยเป็นฆราวาส เป็นบ่าวพอสิทธิ์ลีดพุ้นล่ะ เพิ่นเป็นสวับ พ่อเพิ่นเป็นสวับบั้งไฟ อยู่บ้านค่อนสายพุ้นล่ะ พ่อใหญ่สร้างตา จั่งว่าบ้านค่อนสายมาเป็นเขยอยู่นี่จักคนล่ะ พ่อใหญ่บ้านว่า มีสองแล้วเดี๋ยวนี้ เพิ่นว่า บักเสกนั่นก็บ่ฮู้จักกันอยู่ ว่าซั่นซะ อาตมาคนบ้านโนนนาโหนน ก็ส่ำคนบ้านค่อนสาย นามันอยู่มอไปทางบ้านค่อนสายพุ้นนะ ซุมแม่ย่านั่น ออกมาจากบ้านโนนทราย บ้านโนนทรายน้อย ย้ายออกมาทางพุ้นน่ะ บ้านค่อนสายพุ้นก็มีต้นตระกูลทั้งแม่ย่าอยู่พุ้น พี่น้องอยู่พุ้นว่าแม่นเคิ่งบ้านพุ้นแล้วนะ คันถามมีบุญมีงานแล้ว ไปแต่มื้อโฮม ซ้ำสิมาได้ก็พุ้นละ เนื้อบ่เบิด ส้มผักเสี้ยนบ่เกลี้ยงหม้อ บ่ได้มาแล้ว ว่าซั่นซะ เป็นจั่งซั้น ชีวิตฆราวาสกลิ่นไอของความอบอุ่นเนาะ ฮักแพงพี่น้องแบ่งปันกันกิน คู่มื้อนี้มันเริ่มหายไปเด้แม่ออก แต่ก่อนมันบ่มีฮั้วรอบอ้อมบ้านมิดชิด หลังนั่นหลังนี่เด้ เข้าตั้งแต่ตะเว็นออก ทะลุตั้งแต่ตะเว็นตก เข้าทางทิศเหนือ ทะลุทางทิศใต้ เฮือนผู้ใดอากาศถ่ายเทดีๆ นี่ โอ้ย แค่ไม้ไผ่เหลี่ยมมุ่งๆ พุ้นตั๊ว ไปนอนคุยกันอยู่หั่น ผู้ใดง่วงก็เมือ ผู้ใดหลับก็หลับอยู่หั่น พันกอกยา กอกข้อนิ้วโป้งมือ ผู้เฒ่าแต่เก่า รุ่นหมู่เฮาก็สิพ้อได้เห็นอยู่ดอกเนาะ กลิ่นอายของความเป็นพี่เป็นน้องฮักแพงกันมาแต่ก่อนหน้านั้นนะ แต่ว่าคู่มื้อนี่หาบ่พ้อแล้วแม่ออก อิหยังก็เปลี่ยนแปลงไปเบิด ถืกความผู้เฒ่าเว้าได้ละ ขึ้นโคกขึ้นนาสิบ่เห็นแล้ว งัวควายล่ามผูก ฝากกันเฆี่ยนงัว ฝากกันเอาควายกินน้ำ สิบ่มีแล้ว สิมีแต่รถง่วงง่างง่วงง่างอยู่พุ้น แม่นความเพิ่นเด้ แถววัดอาตมา จกขี้ดินขายอยู่นี่ เป็น 10 ปี 20 ปี ว่ามันถมหมดเมืองวารินอุบลก็ยังบ่ทันเบิดอยู่ แล่นบ่ได้ตกหน้าแล้งมา แม่นเขาเอาดินไปถมใส่หลายเด้ จั่งว่ามานี่ ได้คุยกับเจ้าอาวาสเพิ่น เพิ่นไปนิมนต์ โอ้ย วัดนี่ก็เห็นท่านมาก็คือเห็นโกตองกับเฒ่าแม่นนั่นแหล้ว แก่ทรายแก่หินแก่ดินมาซ่อย รับจ้างแหน่ ถวายแหน่นะ ถืกกัน เพิ่นเอาไปซ่อย คือสิบ่ยังจักคนแล้วเนาะ ชื่อที่เอ่ยมานี่ บ่ว่าโกตอง บ่ว่าเฒ่าแม่นเนาะ คือสิไปนี่จากเบิดแล้วล่ะ คือบ่อยากไปนำเพิ่นบ่ล่ะแม่ออก บ่อยากไปนำเพิ่นบ่ ถ้าอยากไปนำเพิ่น เราฟ้าวบอกอาจารย์ยอดเด้อ มันบ่มีผู้ใดอยากไปเด้ ออกตนญาติโยม โซ่อยู่ปานใด ก็บ่อยากจากโลกนี้ไป บ่แม่นธรรมดาเด้ เป็นหยัง มันม่วน มาฟังคำพระพุทธเจ้าเพิ่นตรัสเกี่ยวกับโลกนี้ไว้เด้ล่ะ สูทั้งหลายจงมาดูโลกอันตการ ดุจราชรถมาเกย คนเขาเท่านั้นที่ข้องอยู่ บัณฑิตหาข้องอยู่ไม่ ราชรถก็คือขบวนเสด็จของเจ้าฟ้ามหากษัตริย์ พระราชา สิไปไส ริ้วล้อขบวน รถลาประดับสวยงามนะ มันงามส่ำใดโลกอันนี้นะ เปรียบดังราชรถ ขบวนเสด็จของเจ้าฟ้ามหากษัตริย์ พระราชาผู้ยิ่งใหญ่นั่นแหละ คนยังบ่อยากจากไป แม่ออก มันงามย้อนอีหยัง มันงามย้อนรูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ งามย้อนโลกธรรม ว่าอิทธารมณ์ก็คือ มียศ มีเอกลาภ แก้วแหวนเงินทอง มีความสุข มีคนสรรเสริญยกย่อง อ่อนซ้อนเดียวล่ะ เป็นจั่งซั้น คนก็เลยมักอยู่หั่น จมอยู่หั่นนั่นนะ บาดเฮาก็หลงไปเด้ บาดหลงไป หลงไปแต่ว่าคนตายนั่นสิไปอยู่สวรรค์ ถ้าพี่น้องเฮาตาย เฮาก็ว่าให้มันไปสวรรค์ ไปเป็นนางฟ้า ไปเป็นเทวดา แม่ออกคิดเอาเบิ่งเด้ล่ะ เหตุผู้สิได้ขี่รถส่วนโตไปในอุบล ในต่างจังหวัด บ่แม่นธรรมดาเด้ สร้างเหตุไว้ จั่งมีรถส่วนโตใช้อยู่คันหนึ่ง เหตุของผู้สิไปสวรรค์ ไปนิพพาน ไปเกิดเป็นนางฟ้า ไปเกิดเป็นเทวดานะครับ โอ้ บ่ธรรมดาเด้ แม่ออก ตอนนั้นเฮาก็ยาก แต่ว่าเฮาเว้า คำเว้าบางอย่างมันเป็นความเว้าประโลม ประโลมใจคน บ่ให้ทุกข์ บ่ให้กังวล บ่ให้อาลัยอาวรณ์กับผู้ตายหนีจากญาติมิตรพ่อแม่พี่น้องเฮา ยามล้มตายไปนั่นนะ ก็เลยหาความเว้ามาให้มันสำบายใจนั่นนะ ออกตนญาติโยม เฮาก็เลยหลงไปอยู่หั่นบาด ประเพณีม่วนหมู่นี้เฮาก็เฮ็ดสืบกันมา ทำกันมา หลายฝ่าดาดีไปเบิดนั่นนะ มีผู้มาบอกให้เฮาฟัง แม่นอยู่บ่ เฮาก็ว่าจั่งซั้นเด้ บาด คือจั่งหลวงพ่อไพมาเว้า สิแม่นความเพิ่นอยู่บ่ ว่าซั่นซะ ก็บ่ทันเว้าให้เชื่อดอก เว้าให้เอาไปคิดเบิ่งซื่อๆ นะ เพิ่นจั่งว่าเทศน์นี่คือการบอกในทางพุทธศาสนา คือบอกเหตุความเป็นจริง ให้เฮาหายจากความงมงาย ให้เฮาตื่นฮู้ขึ้นมา เพิ่นจั่งว่าพุทโธพุทธะ เป็นผู้ตื่นรู้ เป็นผู้เบิกบาน เฮาหลับใหลมานานแล้วแหละ แม่ออก ไสยะ การหลับใหล หลงจมอยู่ในประเพณีดั้งเดิมม่วนหมู่นี้นะ ก่อนพุทธศาสนาสิอุบัติขึ้นเจริญรุ่งเรืองในสยามบ้านเฮานี่ มันบ่ทันมีพุทธศาสนาอิหยังประจำใจภาคปฏิบัติของผู้คนในแว่นแคว้นนี่เด้ อีสานเฮาก็ โอ้ย จะแม่นผีหลาย ภาคเหนือก็ โอ้ย บ่ต่างกันจากเมืองอีสาน จะแม่นผีหลาย ไปซ่อนปลาอยู่ฮ่อง แม่ออก กลับมาเหยียบบักหอย ตีนเป็นบาดพยัคฆ์เป็นไข้ มาผิดผีฮ่องอีกละบาดนี้ กันนุ่งเสื้อบักกะแลง สิ้นไหมผ้าสับปะไหลพาดว่า ไปขออ้อนขอยอมผีอยู่ห้องพุ้นน่ะบาดนี้ สิลงเกี่ยวข้าว บอกผีตาแหก ธรรมดาบ่เจ้าว่า คู่มื้อนี้เริ่มจืดไปแล้วเด้ เริ่มจางไปเรื่องผีบาด มันมีผีแนวอื่นเข้ามาบาด ผีการพนัน เห็นไหม กินคักของวันนี้ก็ได้ ไม่ออก คันเห็นพระบิณฑบาตแน่ เพิ่นว่า หลวงพ่อบ่ฝันบ่ เพิ่นว่า เฮาบิณฑบาตอยู่ จั่งสิให้เฮาฝันอยู่ ว่าซั่นซะ บิณฑบาตย่างหลับจนฝัน มันก็ย่างตำรถเขาเท่านั้น เดี๋ยวสิยังเป็นหลวงพ่อไพบ่ แม่นบ่ ไม่ออก จั่งว่าพระสิเว้าอิหยังก็ระมัดระวังเด้ อาหารนั่นเฮากินมั่วซั่วได้อยู่ดอก แต่ว่าคำเว้าอย่าสิไปเว้ามั่วซั่วนะ พระเว้านี่เขาเชื่อตั๊ว ขนาดฝันก็ยังเชื่อพระอีกเลย เดี๋ยวนี้ ว่าซั่นซะ โอ้ แต่กี้มีหลวงพี่ชัย เห็นบ่ โอ้ย โด่งดังว่าซั่น บ้านขวาง ขึ้นชื่อลือนาม นี่ก็มีความมักคุ้นเคยกันพอสมควรอยู่ มันเป็นนักมวยเก่านะ หลวงพี่ชัยนะ ถามอาจารย์ยอด เพิ่นว่าไปคือกันว่าซั่น เพิ่นฟ้าวไปหาพ่อใหญ่โกตอง ฟ้าวไปหาเฒ่าแม่นบ่จักว่าซั่น เฮามื้อนี้ก็สิไปเบิดเด้ คิดว่าเจ้าของสิไปจักเทื่อบ่ แม่ออก เคยคิดอยู่บ่ พระพุทธเจ้าเพิ่นเว้าก็มาใกล้ๆ นี่แหละ เว้าว่าเฮาก็สิตาย คนทั้งหลายนี่เกิดมานี่ ทั้งโลกนี่เขานับเอาสมบัติ เป็นคนมั่งคั่ง เป็นคนมีเงินมีทอง รวยจน มากน้อยต่างกันไป แต่ว่าในทางพุทธศาสนาเพิ่นว่าคนเฮาเกิดมานี่มีสมบัติเสมอกัน เชื่ออยู่บ่ แม่ออก บ่เชื่อฟังเบิ่งเด้ ได้อิหยังมาเสมอกัน ได้ความเจ็บ ได้ความแก่ แต่ก็ได้ความตาย แม่ออก ได้ส่ำกันเบิดเด้ อาตมาก็สิได้ส่ำหมู่เจ้า หมู่เจ้าก็สิได้ส่ำอาตมา แต่ว่าเฮาเกิดมาสมมุติเหตุนี่ต่างกัน อาตมาก็สมมุติเป็นพระ แม่ออกก็สมมุติเป็นอุบาสกอุบาสิกา ความสมมุติหมู่นี้มันก็เลยเชื่อมโยงกันโดยธรรมชาติ โดยธรรมวินัย พระบวชเข้ามาแล้ว เพิ่นว่าบ่ให้เฮ็ดธุรกิจเยื่องฆราวาส บ่ให้ทำการค้าการขาย อาศัยการเลี้ยงชีวิตเจ้าของโดยบี้แข้ง เพิ่นว่าเด้ อุปัชฌาย์เพิ่นบอกไว้ แม่ออก ย่างบิณฑบาตไปติ แล้วแต่ญาติโยมสิได้ใส่ สิไปบ่งบอกนิมิต ให้เขาอยากคิดว่าเฮาสิอยากได้ขนมนมเนยนำเพิ่น ให้เขาใส่บาตรก็บ่ได้เด้ ย่างไปจั่งซั้น เบิ่งอาการของญาติของโยม จั่งว่าอาตมามีภาระสิออกจากวัดแต่เช้านี่ ชื่นชมแม่ออกพ่อออกบ้านขวาง โอ้ บ้านเขาเจ้าขนบธรรมเนียมฝึกมาดีตั๊ว ถ้าใส่บาตรแม่ออก ถ้าใส่บาตร พ่อออกผู้ชายก็หลาย ผู้สูงวัยก็มี ผู้วัยกลางๆ ก็มีเป็นแถว ถ้าใส่บาตร สนุกใส่บาตร มีความสุข ทั้งทุ่งเกษมก็มาบิณฑ์ทั้งพี้ วัดทั้งพี้ก็สองวัดบิณฑ์สวนกันเนาะ ก็ได้ใส่บาตร โอ้ คนที่ใส่บาตรมันบ่ธรรมดาเด้แม่ออก ข้าวปั้นหนึ่ง ขนมก้อนหนึ่ง มันสิออกมาจากความเห็นแก่ตัว ความขี้ตะเหนียว ขี้นั่นขี้นี่ ลงมาใส่ในบาตร มันบ่แม่นง่ายเด้ แต่ว่าเฮานั่นถูกฝึกมาดีจากบรรพบุรุษ จากพ่อแม่ครูอาจารย์ผู้เพิ่นพาสร้างพาแปง ท่านเจ้าคุณเพิ่นมาลงหลักปักฐานเอาธรรมะมาเผยแผ่ให้บ้านขวาง เป็นเสื้อของการบ่งแห่งการทำคุณความดี ามาคิดเบิ่งว่า การใส่บาตรนี่แม่ออก บางเทื่อบริสุทธิ์ด้วยการทำทาน โดยทานามัยนี่ มากกว่าการจัดงานใหญ่ๆ ที่มีมหรสพครบงาน มีการฆ่าสัตว์ตัดชีวิต มีการดื่มเหล้าเมายา ใส่บาตรข้าวปั้นเดียว ขนมก้อนหนึ่ง แกงถุงหนึ่งนี่ สมัยนี้ หรือข้าวเปล่าๆ นี่ มันบริสุทธิ์เด้แม่ออก บ่ได้ไปเบียดเบียนผู้ใดมา บ่ได้ไปลักไปขโมยผู้ใดมา ของที่จัดเตรียมนั่นก็บริสุทธิ์ ก่อนสิให้ก็มีใจเป็นสุข ใจเบิกบาน ขณะที่หย่อนข้าวลงในบาตร ก็มีจิตใจเบิกบาน ให้แล้วใจนั่นก็เป็นสุข คิดเห็นยามใดเป็นสุขสบายนะ คิดเบิ่งเด้ล่ะ แต่ว่าเฮาพัดบ่คิด ไปมองฟอร์มงานใหญ่ๆ พุ้นว่ามันสิได้บุญหลาย เคยเห็นอยู่บ่ เขาเขียนภาพปริศนาให้เฮาคิด หาบช้างซ่าแมวนะ แม่ออก มันก็เรื่องแล้ว ช้างมันหนักหลาย คนเฮ็ดบาปแลกบุญก็เป็นจั่งซั้นล่ะ แม่ออก เป็นได บ่เป็นจั่งใด ไปฆ่าเขามาแจกให้คนกิน มันสิบ่ถืกใจเฮาปานใดเด้เนาะ ก็เว้าไปจั่งซี้ เว้าเรื่องบุญมันขัดใจญาติโยม เว้าเรื่องธรรมวินัยมันก็ขัดใจพระ เพิ่นว่าไว้ดอกว่า ก็เลยสิเว้าให้เฮาฟังว่าการใส่บาตรนี่ ใส่โดยประเพณีจำได้จากพ่อแม่พาใส่มา จนมาถึงรุ่นเฮานี่ เพิ่นว่า บ่ได้คิดหยังหลายเด้ จำเอาซื่อๆ ว่าเพิ่นพาใส่ก็ใส่ กายนี่แตกดับ จิตดวงนี้ตกอยู่ในชั้นเทวดา กามาวจร เพิ่นเด้แม่ออก เบิ่งเด้ล่ะ บาดผู้ทำบุญแลกบาป ผู้ทำบาปแลกบุญ บาดงานฟอร์มใหญ่ขนาดแล้ว เลี้ยงกัน บ่จักสิเบิดเท่าไหร่ก็บ่ว่า บ่จักสิงจักช้าง กำคอเหวี่ยงหน้าเหวี่ยงหลัง ไล่ตีกันอยู่ปานนั้นก็มีนะ มันต้องไปผ่านจากการสาปแช่งของเขามาส่ำใดแม่ออก ปกติเฮาก็หนีบ่รอดอยู่แล้ว การเลี้ยงครอบครัว การสร้างตนเองนะ สัตว์เล็กสัตว์น้อย ปาณาติบาตเฮาพร่องอยู่แล้ว มื้อสิเอาบุญบัดมองบ่เห็นบุญแล้วบาด จักหม่องใดเป็นบุญ เอาแต่บุญไปแปะไว้ซื่อๆ อันหม่องสิคิดว่าสิได้บุญนั่นบ่มีหยัง ก็พากันม่วนอยู่จั่งซั้นติล่ะบาด มีหนำซ้ำบางหม่อง บุญแล้ว เอากระดูกงัวโตฆ่าเลี้ยงไทแขกนั่นแม่ออก ใส่รถซุกยู้เข้าไปวัด จักผู้ใดพาเพิ่นเฮ็ด ไปให้พระซักอนิจจาให้ พระก็ โอ้ย แม่ออกพาเฮ็ดก็เฮ็ดนำเขา เอาด้ายมาผูกโยงมาจับกันเป็นแถว อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วูปะสะโม สุโข โอ้ เจ้ามึงสิได้บุญหลายเด้อ งัวตัวนี้ เพิ่นว่า เอาเลือดเนื้อเสียหนังมาเลี้ยงคนในงาน เพิ่นว่า เพิ่นบ่ฮู้จักเด้ว่าคำที่เว้าไปนั้นสอนผู้เว้านำ สอนผู้ฟังนำ อนิจจา วะตะ สังขารา สังขารมีความเสื่อมไปเป็นธรรมดา อุปปัชชิตวา นิรุชฌันติ เตสัง วูปะสะโม สุโข ผู้ใดเข้าไปสงบระงับในสังขารนั้นได้ สิมีความสุข เห็นบ่ เฮาสงบระงับบ่ได้ เฮาบ่มีความสุข สังขารแปลว่าอิหยังแม่ออก แปลว่าความปรุงแต่ง อิหยังมันปรุงแต่งแน่ ร่างกายเฮามันปรุงแต่งมา เห็นบ่ โอ้ แต่กี้มันสิเป็นจั่งซี้ซะบ่ สิงาม สิสวยส่ำใด สิรูปหล่อส่ำใด ผู้นั่งอยู่นี่ คิดเห็นภาพเก่าเบิ่ง แม่นบ่ คู่มื้อมันไปไสละม่วนนั่นนะ อยากให้มันไปอยู่บ่ บ่ มันคือไป มันก็ไปนั่นแหละ มันบ่แม่นของเฮา นั่น สังขารมันปรุงแต่งไปจั่งซั้น รูปก็ปรุงแต่งไป สัญญาก็ปรุงแต่งไป สัญญาคืออิหยัง สัญญาคือความจำได้หมายรู้ทั้งหลายนี่ล่ะ เสื่อมบ่ จำบ่ค่อยได้เด้ คือพ่อใหญ่หนึ่งลูกลาวหลาย ลาวจำลูกลาวบ่ได้ ลาวเฒ่า เฮ้ย เฮ้ย ลูกลาวแล่นเอาสวิงงุ้มหัวหาปลาขอนอยู่ บักสวิงงุ้มหัวน่ะมาหากูเบิ่ง ลาวจำชื่อลูกลาวบ่ได้นะ ลาวเห็นแล้วเอาสวิงงุ้มหัว บักสวิงงุ้มหัวมาหากูเบิ่ง ลาวว่า แล่นมาว่าพ่อเอิ้นนั่นนะ นั่น สังขารเนี่ยมันก็เสื่อมไป เวทนาเห็นบ่ มันเกิดขึ้น เกิดขึ้น ตั้งอยู่ ดับไป บ่เที่ยง บ่แท้ สุขทุกข์เกิดขึ้นกับใจเฮาอยู่ตลอด สุขทุกข์เกิดขึ้นกับกายเฮาอยู่ตลอด เปลี่ยนไป บ่ธรรมดาเด้ ก่อนหมู่เจ้าสิได้อายุ 60 ปีนี่ บืนบกบืนบาก สู้ทุกข์สู้ยากมาปานใด เจ้าว่า ซ้ำสิได้อายุ 60 ปี ขึ้นแท่นผู้มีคุณวุฒิพุ้นเด้ บ่ได้ง่ายๆเด้ คนสิได้อายุ 60 ปี ต้องรอเวลาจน 60 ปีพุ้น บางคนนี่บ่มีโอกาสได้อายุถึง 60 ปีเลย เห็นบ่ ไปก่อนล่ะ เห็นบ่ เฮาจงภูมิใจว่าเฮานี่มีบุญญาบารมีเติบเด้ บ่ได้เว้าเองเด้ พระพุทธเจ้าเพิ่นบอก บุคคลผู้อุบัติขึ้นในภพแห่งการเกิดเป็นมนุษย์นี่ มีอายุยืนยาว ไม่ออก อดีตก่อนเคยบำเพ็ญเรื่องปาณาติบาตบริสุทธิ์พุ้นเด้ จั่งสิมีอายุยืนยาว โรคภัยบ่เบียดเบียน บ่เจ็บบ่ป่วย ออดๆแอดๆ บางคนเกิดขึ้นมา อยู่ไปจนอายุขัยเบิดตามกาลตามสมัย 70 80 ปี ย้อนอิหยัง โรงพยาบาลบ่ได้เข้าจักเทื่อ คันว่าเจ็บป่วยมากินยาสามัญประจำบ้านก็หายไป อยู่ไปเบิดแฮงไป ผู้ลางคนเกิดมาบ่มีโอกาสได้สัมผัสความสวยงามศรีวิไลของโลกนี้เลย ว่าซั่นซะ ตายแต่บ่ทันมืนตาพุ้นก็มี ตายแต่บ่ทันออกจากท้องก็มี เป็นหยังเขาจั่งบ่ได้รับ บ่ได้มีโอกาสได้ประสบความศรีวิไลของโลกอันนี้ เขาพร่องเรื่องปาณาติบาต ทำบาปทำกรรมหลาย มีใจโหดเหี้ยมฆ่าสัตว์ตัดชีวิต เจตนา คือหมู่เฮา ผู้ใดเคยแน่อยู่นี่ ฆ่าปลา ต้มป่นบ่ได้ฆ่านะ ต้มน้ำเดือดๆ เทลงในหม้อ ฝาปิดไว้ ดิ้นกุลุกกุลุกกุลุกอยู่นั่น เคยอยู่บ่ โอ้ย ตั้งแต่น้ำร้อนลวกมือลวกเท้าเฮา ยังฮ้องว่าซั่น บ่จักด่าคำอีหยังแน่ แม่นบ่ เฮานี่เอาปลานี่ เทลงในหม้อน้ำเดือดๆนั่น ปิดฝาปึ๊บไว้ ดิ้นกรุบกรุบกรุบ ถ้ามันสิตายไม่ออก มันบ่ดิ้นตายซื่อๆเด้ มันจ่มสะทกคำหยาบ ผูกอาฆาตผู้กระทำต่อมันนั่น แต่มันเป็นภาษาของเขา เขามีความรู้สึก มีสภาพจิตใจ มีรูป มีเวทนา สัญญาคือเฮา ว่าซั่นซะ แต่ว่าเขาเกิดมาเป็นสัตว์เดรัจฉานเหล่านั้น เขาบ่สามารถสิมีเงื่อนไขต่อรอง เพื่อเอาชีวิตรอดได้นั่นนะ เขายอมถูกกระทำตายแท้ เขาคิดจั่งซั้น เขาด่าเฮาจั่งซั้น กบเห็นบ่ ผู้ใดเคยเอาสันพร้าเคาะหัวกบแน่อยู่นี่ ผู้ใดเคยเอาเหล็กกอไปลากคอมันขึ้นมาในฮูแน่อยู่นี่ ยามหากบ ยามแล้งเด้เจ้ ฮ้องแอบแอบ อย่าเฮ็ดข่อยเถาะ เฮ็ดข่อยเถาะ บ่จักขี้จักเยี่ยวแตกออกว่าซั่น เอากำคอมันบักอย่างใหญ่พุ้นตั่ว สิว่าจั่งใด ทุบผิดหน้าผิดหลัง หงายท้องมันขึ้น ขาหน้ามันนบแผ่แว่ ส่ำคนนบมืออ้อนวอนขอชีวิตพุ้นตั่ว แม่ออกผู้เพิ่นเขาว่าเพิ่นนะ อะหัง สุขิโต โหมิ ปอก เพิ่นว่าไปจั่งซั่น มันบ่แม่นจั่งซั้น อะหัง สุขิโต โหมิ แม่ออก พิจารณาเบิ่งเด้ล่ะ ผู้เฮ็ดจั่งซั้นบกพร่องเรื่องศีล เรื่องปาณาติบาต เจตนาเข่นฆ่าเขา เจตนาเป็นใหญ่เลยเด้ ดูกราภิกษุทั้งหลาย เราไม่กล่าวอะไรเลยที่จะหนักไปกว่าเจตนา เจตนาหัง ภิกขเว กรรมอันหนักเลย เจตนาฆ่าเขาเนี่ย ว่าซั่น บ่ธรรมดาเด้แม่ออก เกิดขึ้นมาก็มีโรคเบียดเบียนเด้ล่ะ เด็กๆ เด็กน้อย บ่มีโอกาสได้เห็นความศรีวิไลของโลก เห็นความสวยงามของโลกนี่เลย ไปอาดลาด ตั้งแต่อยู่ในท้องแม่ก็มี ออกมาแล้ว ใส่แฮ สิบือบ่ทันได้ตัด ตาบ่ทันได้มื่น ไปเกิดนำคนใจโหดโฉดร้าย เอาไปถิ่มอยู่ข้างกองขยะ มดแดงไฟจ่อยื้อๆ อยู่พุ้น ระวังเด้ ฆ่าอยู่บ่เซาแม่ออก คุมื้อเซาแหน่อยู่ดอก ปานนี้บ่แฮงดอก สมัยมันก้าวขึ้นมา ลูกเต้าเหล่าหลานก็บ่อยากให้เฮาออกท่งไฮ่ท่งนาคือเก่าแล้ว หรือขี้แห่หนีบสวิงลงซ่อนจกปลารดนำห้วยนำหนองอยู่บ่ คุมื้อนี้ เซาซะเลย บ่ฮ้อยคือสิบ่ค่อยได้ขัวปานใดดอกเนาะ คุมื้อนี้เนาะ ถ้าบ่ผิดตีอยากกิน คือเขาเว้ากันนะ นกขุ่ม ถ้าไปซื้อเขากินก็บ่ได้ เพิ่นว่า มันบ่แซ่บ เพิ่นว่า มันบ่คือม่วนถืกซิ่ง ที่ว่าไปซั่นก็บ่ได้เด้ ให้เฮาเกรงกลัวบาปอกุศล อาตมาไปบิณฑบาต เห็นบ้านเขา ปกติบ้านนั้นผ่านอยู่หลายผู้เฒ่า ก็บ่เห็นความต่างตานะแม่ออก ไปเช้านั้น เพิ่นก็มีงัวตัวหนึ่งเขาผูกไว้หน้าบ้านเขา สนามบ้านเขาก็มันกว้างนะ งัวตัวนั้น เจ้าบ้านเขาก็เลยว่านิมนต์ หลวงพ่อผู้เพิ่นเป็นเจ้าอาวาสเพิ่นก็หยุด เขาก็ไปเตรียมของ เขาคือสิฉุกละหุกแหน่ ก็เลยยืนรออยู่พักหนึ่งนั่นนะ ขณะยืนรอนั่น งัวตัวนั้นมันมองมาเบิ่งพระ แก้มสองแก้มน้ำตาไหลเปียกเลย แม่ออก เป็นทางเลยนะ แล้วมันก็ยืนเบิ่งมันอยู่ สายตามันน่ะมันสื่อได้ ภาษาฟังกันบ่ฮู้ แต่ว่าสายตามันสื่อความรันทดหดหู่หมดทางที่เยียวยานะ ความรู้สึกอาตมาสัมผัสมันนั่นนะ เอ๊ะ งัวตัวนั้นเป็นอีหยังนอ ว่าซั่นดอก กลับมาฮอดวัดก็เลยถามหมู่พระนำกัน ท่านเห็นงัวตัวนั้นบ่ งัวตัวใดล่ะ เพิ่นว่า งัวที่บ้านหลังนั้นเขานิมนต์รอรับบิณฑบาตนั่นนะ บ่ ผมบ่ได้เบิ่ง มื้อหลังไปบิณฑบาตอีก โอ้ย เขากางเต็นท์ ฟังเสียงฟักเนื้ออยู่ปุกปัก ปุกปัก ปุกปักอยู่ แม่ออก เขาสิตาย เขาฮู้อนาคตของเขา เขาอ้อนวอนขอร้องชีวิตจากผู้สิเอามาฆ่าบ่ได้ ยอมรับชะตากรรมเจ้าของ เห็นพระเข้าไป โตก็ เอ้ย ไปดีเลย บักหล่าเอ้ย ว่าซั่นดอก โตก็ยังไคเนาะ บัดสิตาย โตก็ยังเอาความรู้สึกนั้นมาใส่บาตรให้พระอยู่ ว่าซั่นดอก เบิ่งติล่ะแม่ออก เฮายังคิดว่าสิได้บุญกับการฆ่าสัตว์เล็กสัตว์น้อยมาเลี้ยงคน ในงานบุญเฮาอุทิศไปให้กันอยู่หั่นบ่ มันอุทิศบาปไปให้กัน ส่ำเอาไฟฮ้อนๆ ไปกำใส่มือกันนั่นเด้ มันสิฮ้อนส่ำใด ว่าซั่นซะ เป็นหยังเฮาจั่งบ่เฮ็ดถืกศีลถืกธรรม ประเพณีมันหุ้มตุ้มเฮาไปเบิด บางวัดนั่น ครูบาอาจารย์เพิ่นก็ฮู้อยู่ดอก เพิ่นได้ร่ำเรียนได้ศึกษามา แต่ว่าอิทธิพลของชาวบ้านควบคุมไปเบิด โอ้ย อย่าเว้าเด้นะครูบา เพิ่นว่านั่นนะ มันบ่จักเชื่อง่ายๆ เด้ กิเลสมันได้กินได้สนุกสนานได้ม่วน สิเว้าหยังแต่พระเฮาธรรมดาลูกหลาน พระพุทธเจ้าเสด็จกลับกรุงกบิลพัสดุ์ครั้งแรก เห็นบ่ พวกทหารมหาดเล็ก อยู่ในรั้วในวัง ผู้เคารพก็เคารพ ผู้บ่เคารพก็ โอ้ย ย่างกาย โอ้ย สิทธัตถะไปบ่รอดอะ กลับมาแล้ว นั่น เขาเคยเห็นแต่สิทธัตถะเป็นเจ้าชายน้อยๆ มา เขาบ่เคารพ เขาว่าไปบ่รอดแล้ว สู้ความลำบากบ่ได้ กลับกรุงกบิลพัสดุ์แล้ว มาเสวยสุขอีกแล้ว มาแล้วบ่ สิทธัตถะ เพิ่นว่าจั่งซั้นเด้ เฮาจั่งได้ยินคำว่าฝนโบกกาลพัสดุ์ มีสีแดงเลือดดังเท้านกพิราบ ตกลงมา ผู้ใดสิปรารถนาให้เปียกก็เปียก ผู้ใดบ่ปรารถนาบ่ให้เปียกก็บ่เปียก ภิกษุสงฆ์ทั้งหลาย สาวกของพระพุทธเจ้าสนทนากันเรื่องนี้อยู่ พระพุทธเจ้าเสด็จผ่านมา ดูกราภิกษุทั้งหลาย เธอกำลังสนทนาเรื่องอะไรกันอยู่ เขาก็เลยบอกให้เพิ่นฟัง โอ้ย ชาติเราอุบัติขึ้นแห่งพระเวสสันดรยิ่งมากกว่านี้อีก ฝนโบกกาลพัสดุ์คือหยังล่ะแม่ออก คือธรรมะนี่นะ ผู้ใดปรารถนาสิเอาก็ได้รับความชุ่มฉ่ำเย็นอกเย็นใจ นำไปประพฤติปฏิบัติ หนีไกลจากบาปอกุศลทั้งหลาย แม่นมีชีวิตอยู่ก็บ่ทำอันเป็นบาปเป็นอกุศล ผู้บ่เอาบาดนี่ ก็คือผู้ยังทรนงถือตัว มีทิฏฐิมานะอยู่นั่น ทักพระพุทธเจ้า เห็นบ่ อ้อ สิทธัตถะ มาแล้วบ่ จั่งซี้นะ ผู้จั่งซั้นก็บ่มีโอกาสได้รับความชุ่มฉ่ำรสแห่งธรรมขององค์พระศาสดาพระสัมมาสัมพุทธเจ้า เปรียบดังฝนโบกกาลพัสดุ์ ผู้ปรารถนาสิให้เปียกก็เปียก ผู้บ่ปรารถนาก็บ่เปียก ทำนองนี้เป็นต้นนั่นนะ ธรรมของพระพุทธเจ้าบ่ได้เว้าไกลไปจากตัวตนของหมู่เฮาเจ้าข้อยเด้ เว้าเรื่องความแก่ ความเจ็บ ความตาย เว้าเรื่องความบ่เที่ยงแท้ของรูปขันธ์นามขันธ์ คือหมู่เฮาอยู่นี่ นั่งโจโกเจเคอยู่นี่ รวมตัวอาตมาก็ไปนำนี่ ก็สิมอดม้วยมรณัง ตายหนีจากกัน แต่ว่าก่อนตายนี่สร้างเหตุอิหยังไว้ คิดอยู่บ่แม่ออก มันมีพอเหตุสิไปสวรรค์ไปนิพพานอยู่บ่ มันมีพอเหตุที่สร้างความสุขเกิดขึ้นกับเจ้าของ ณ ปัจจุบันนี้อยู่บ่ ชีวิตเฮาบ่ได้ยืนยาวอิหยังเด้ ออกตนญาติโยม ความตายนี่อยู่ปลายจมูกเฮานี่ นี่ เห็นบ่นี่ ลมออกบ่เข้าก็ตาย ลมเข้าบ่ออกก็ตาย ลมออกบ่เข้าก็ตาย เท่านั้น พระพุทธเจ้าเพิ่นเปรียบไว้สั้นๆ ส่ำกันกับน้ำหมอกมันค้างอยู่ยอดหญ้านั่น เห็นบ่ ยามหนาวนั่น แดดออกแจ่มมา น้ำหมอกมันก็แตกดับไป ชีวิตเฮามีส่ำนั้นเด้แม่ออก สร้างความสุขให้มันเกิดขึ้นกับเจ้าของให้มันได้เด้อ ค่อยขยับออกจากสิ่งบ่เป็นสาระ สิ่งที่มันเป็นโทษเป็นอันตรายต่อการกระทำ คนสิไปสวรรค์ไปนรก บ่มีผู้ใดมาลากมาจูงมาเอารถแก่เฮาไปเด้ กาย วาจา ใจเฮานั่น ทวารทั้งสามนี่ ถ้าทำดีมันก็สิพาไปสวรรค์ ถ้าทำชั่วมันก็สิพาตกนรก แต่ให้เฮาฮู้จักว่านรกสวรรค์นี่ อยู่ปัจจุบันนี่ให้มันดี คนทำดีทั้งกายทั้งปากทั้งใจ นอนก็บ่ฝันร้าย ย่างอยู่ก็บ่สะดุ้งกลัว แล้วคนเฮ็ดบ่ดีทั้งกายทั้งปากทั้งใจ ย่างก็สะดุ้ง แงกหน้าแงกหลัง คือกิ๊กโก๋ไปเที่ยวงานนี่แหละครับ เห็นกลุ่มหนึ่งย่างนำก้นได้ แงกเบิ่งเขา ย้านหลอนตีงอนกูซะเนาะ งัวสันหลังหวะ โบราณเพิ่นว่า นั่น ถ้าสิเว้าเรื่องแบบนี้ มันสิว่า อาจารย์เคยไปสวรรค์มาซั่นบ่ อาจารย์เคยไปนรกมาซั่นบ่ เพิ่นสิว่าจั่งซั้น ก็เลยสิเปรียบให้ฟัง คือจั่งเฮานอนหลับนี่ ฝันได้เรื่องดีๆ นี่แม่ออก ฝันไปเห็นแต่แนวงามๆ ฝันแต่มีแต่แนวสนุกสนาน ฝันมีแต่แนวสบายใจ ถ้าเฮาหลับบ่ตื่นเลย มันก็สิอยู่กับความสนุกสุขสำบายเท่านั้นไปเลย ถ้าเฮานอนฝันแล้วบาดนี้แม่ออก ฝันว่าคนเอาหอกเอาดาบไล่ฟันไล่แทงเฮานี่แม่ออก โอ้ย แล่นหนีเขาสิทันแน่บ่ทันแน่อยู่หั่น เจ้าคิดเบิ่ง ถ้าเฮานอนบ่ตื่นเลย เฮาสิทุกข์ส่ำใด คิดเบิ่ง ขนาดหลงตื่นขึ้นมา เหื่อฟดออกทั่วเบิด ฟ้าว ฟ้าวไปนอนนำแม่ ฟ้าวไปนอนนำหมู่ ย้าน โอ้ กูฝันเป็นตาย้านแฮง ว่าไปจั่งซั้นตั๊ว จำเอาเด้อ แม่ออกเว้าให้ฟังมื้อนี้ มาเยี่ยมกันเด้อ มาเว้าสู่ฟัง นี่ละเทศน์ นี่ละบอก ธรรมคำสอนแนวใกล้ตัวเฮานี่ละ แนวเฮาขั้วบ่ถึงไปบ่ฮอดนั่น บ่จักเอามาบอกกันดอก เว้าข้อคิดการกระทำ ให้เฮานำไปใช้ ให้มีความสุข นะ ยังมีลมหายใจอยู่นี่ละ เอวังก็มีด้วยประการฉะนี้เด้อ